ลุงดมเล่าเรื่องผีครับ มื้อนี้พาทุกท่านมาฟังคำทำนายจากเลขบัตรประชาชนลงท้ายด้วย 6 ฟังให้จบนะครับ กับห้าสิ่งห้าอย่างที่คุณมีอยู่ตอนนี้ ถ้าเลขบัตรประชาชนผู้ใดลงท้ายด้วย 6 ฟังให้ดี ฟังให้จบครับ ดวงนี้อันตรายเรื่องความรัก เพราะว่านี่คือดวงคนที่เสน่ห์แรงโดยที่บ่รู้โต ถ้าเลข 6 ตรงกับผู้ใดเดินทางไปไส มักมีคนแอบมักแอบชอบ มีคนเข้าหาหลาย ทั้งที่คุณนี่บ่ได้ตั้งใจ บ่ได้เฮ็ดแบบนั้น แต่แปลกอย่างหนึ่ง คนกลุ่มนี้มักเจอรักซ้อน รักสามเศร้า แบบบ่รู้โตอยู่เสมอๆ ครับ สำหรับดวงการงานคนที่มีเลข 6 เด่นเรื่องการงานบริการ งานศิลปะ กับงานพวกงานขาย งานความงาม งานบันเทิง งานคอนเทนต์ งานไลฟ์สด เป็นคนที่มีรสนิยม เซนส์ดี ลูกค้าฮัก ถ้าเฮ็ดธุรกิจของเจ้าของ สิมีลูกค้าประจำหลาย เพราะว่าตนนี่ติด คนอื่นมาติดหลาย บ่แม่นมาติดสินค้า แต่มาติดตัวของคุณๆ นั่นเอง สำหรับดวงการเงินครับ ดวงการเงินนี่สำคัญ การเงินของคนที่มีเลข 6 หาเงินเก่งครับ โดยเฉพาะเงินจากเพศตรงกันข้าม หรือว่าเงินจากความมีเสน่ห์ของตนเองนั่นแหละ มีคนอุปถัมภ์ มีคนเลี้ยง มีคนซอยเรื่องเงินเรื่องทองอยู่เสมอๆ แต่ปัญหาคือ ปัญหาอิหยังล่ะครับ เงินเบิดไปกับความฮัก ของสวยของงาม และการเอาใจคนอื่นนั่นเอง อันนี้สำหรับดวงการเงินครับ ดวงความรัก มาถึงด้านดวงความรักของคนที่มีเลข 6 เป็นคนที่รักหนักจริงครับ มักมีคนเข้ามาหาพร้อมๆ กันหลายคน หรือว่ารักซ้อนแบบคบซ้อนโดยที่บ่ได้ตั้งใจ มีเกณฑ์ ฟังดีๆ นะครับ มีเกณฑ์เป็นมือที่สาม หรือว่าโดนแย่งแฟนไป อ้าว คือเป็นจั่งซั้นล่ะครับ คนรัก มีคนมารักง่าย เป็นคนที่ใจอ่อน ตัดคนอื่นนี่บ่ใคร่ขาด ดวงนี้สิได้ฮ้องไห้เพราะความรักมากกว่าครั้งหนึ่งในชีวิตอย่างแน่นอนครับ สิได้เสียใจกับความรักอย่างน้อยๆ หนึ่งครั้งในชีวิตแน่นอนครับ ปัจจุบันครับ ดวงของคนที่มีเลข 6 ปัจจุบัน ช่วงนี้รู้สึกว่ามีคนเข้ามาหา วุ่นวายเรื่องหัวใจ มีคนทักหา มีคนสารภาพรัก นั่นแปลว่ากรรมความรักเก่าของคุณกำลังกลับมาทวงคืนนั่นเองครับ เป็นช่วงที่ห้ามเผลอใจกับคนที่ยังบ่เคลียร์เรื่องอดีตอย่างเด็ดขาด อย่าเผลอใจกับคนที่มีอดีตอย่างเด็ดขาดครับ สำหรับอนาคต คนที่มีเลข 6 อนาคตสิลงเอยอย่างช้าๆ ครับ กับคนสิเจอเนื้อคู่ชีวิตจริงๆ ต้องผ่านรักพังมาก่อนหลายรอบที่เจอแบบนั้นครับ ที่เจอคนที่มีชีวิตแบบรักพังมาหลายรอบ แล้วโคจรมาเจอกัน หลังอายุ 34 ถึง 43 ปี สิได้ความฮักที่มั่นคง ฟังดีๆ นะครับ สิได้ความรักที่มั่นคง อายุ 34 ถึง 43 ปี และมีเกณฑ์ได้คู่ที่มีฐานะ หรือว่าซอยพาชีวิตของคุณดีขึ้น พาดึงพาฉุดนั่นเองครับ ตอกย้ำอีกครั้งหนึ่งสำหรับคนที่มีเลข 6 มักมีคนหลงมักแบบจริงจัง ทั้งที่คุณนี่บ่ได้ให้ความหวังเขาดอก แต่เขามามักคุณเอง และมักฝันถึงแฟนเก่า ถึงคนฮักเก่าอยู่บ่อยๆ ครั้ง ถ้าคุณคิดว่าคุณมีเสน่ห์ขนาดนี้ คุณว่าคุณมีเสน่ห์ขนาดนี้ติ คำทำนายนี่ตรงกับคุณบ่ ตรงแบบใด คอมเมนต์มาเลข 6 มาใต้วิดีโอนี้ ใต้คลิปนี้ แล้วฟังเรื่องต่อๆ ไปจากลุงดม ขอบคุณกับการติดตามครับ เล่าโดยลุงดม เล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลาทุกท่านไปก่อน เจอกันคลิปหน้า EP หน้าครับ คลิปนี้ไปก่อน สวัสดีครับ